좋아요와 구독 눌러주세요. 숲속 대장 나르고. 덥다. 여름엔 시원한 나무 그늘이 최고지. 아우. 아, 시원해. 아우, 시원하니 졸리네. 아우, 참 자려는데 누가? 어? 이 소리는? 혹시? 하! 매미다! 매미! 어? 맴맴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 맴
아우 참, 뱀이야, 뱀뱀 그만 울고 자자. 공주머니 삼총사도 조용. 아 그럼 조용히. 새 소리인가? 여기서 나는 소리인데 무슨 소리지?
뱀이요? 어휴, 요 뱀이는 못 따라하겠다. 아, 정말 재밌다. 뱀이마다 소리가 다 재밌어. 그렇게 다들 재미있으시다면 지금부터 매미와 신나게 노래해! 공주머니 삼총사 준비됐나요? 네! 자, 그럼 매미 친구들도 나와주세요! 다 같이 노래 시작! 숲속에 매미가 노래를 한다. 참매미! 마지막으로 모두 다 같이 시작! 스루뿡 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 여름은 매미들이 노래하는 계절이야. 친구들도 같이 노래 불러봐. 가만 가만. 아, 이 노래 소리는 아하, 참매미. 숲속으로 오세요. 야야호 야야호. 푸르른 마음을 나눠 숲과 우리들은 친구. 숲속 대장 나르고! 어디 하나 익은 거 없나? 없나? 마르고, 뭐 찾아? 응? 어, 도토리! 맛있는 도토리! 어디? 찾아라, 찾아라, 도토리를 찾아라! 어, 찾았다! 어? 근데 아직 도토리가 다 안 익었어. 다르고 그냥 콩 먹어. 내가 콩 줄게. 와구 와구. 어? 난 도토리가 먹고 싶다고. 도토리. 하이, 도토리야 빨리 익어라. 빨리. 아유 나르고 아직 여름이라 도토리가 안 익었어.
가을이 되면 도토리가 익을 거야. 그럼 가을아 빨리 와라 빨리 빨리. 아유 나르고, 가을은 여름이 끝나야 오지. 헤이, 빨리 도토리 먹고 싶으니까 그렇지. 어, 가을아 빨리 와라 가을아. 아유 나르고도 참, 뭐 아직 도토리를 줄 수는 없지만 지금이라도 가을을 느끼게 해줄 수는 있지. 뭐? 지금? 어, 지금은 여름인데. 아우 더워. 지금도 숲에서 가을을 느낄 수 있는 곳이 있어. 어 정말? 어딘데? 어디? 어디? 그건 나르고가 찾아봐. 여름 숲속의 가을이라? 좋아, 나르고가 꼭 찾고 말겠어. 나르고! 우리도 같이 가보자. 고! 가을은 가을은 알록달록 나뭇잎이 물들지. 하지만 왕눈이 번쩍. 아무리 눈을 크게 뜨고 봐도 온통 푸른 나뭇잎들 뿐이야. 가을은 가을은 우수수수 나뭇잎이 떨어지지. 하지만 기다려도 안 떨어져. 나뭇잎아 떨어져라. 어이 그럼 그렇지. 지금 낙엽이 질 리가 없지. 피. 근데 어디서 가을을 느끼라는 거야? 분명히 있을 거야. 그래 도토리 나무가 있다고 했잖아. 요구. 우리 꼭 찾자. 여름 숲 속에 가을을 찾으러 콩닥콩. 아유 그냥 기다리자. 저절로 가을이 올 때까지. 어? 이 소리는? 낙엽 밟는 소린데 어디에 낙엽이 있는 거지? 자, 가을을 찾아서. 아, 숲길이구나. 바스락, 바스락, 낙엽을 밟아요. 바스락, 바스락. 어휴, 가을에 떨어지는 낙엽이 숲길에 이렇게 많다니. 도토리 나무가 말한 곳이 바로 여긴가 봐. 그래, 나르고. 지난 가을에 떨어진 잎들이 쌓이고 쌓여 숲길에 가득 남아있는 거야. 속에 갈색의 낙엽들. 여름 숲 속의 가을은 바로 숲길이었어. 숲 속을 걸어요. 낙엽들이 떨어져 있는 길. 낙엽 속에 도토리가 숨어 있었어. 오예, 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 오예. 숲 속으로 오세요. 야야호, 야야호.
아직 여름인데도 벌써 가을이 온 것 같다. 바스라 바스라 숲속으로 오세요. 야야호 야야호 부르는 마음을 나눠 숲과 우리 되는 친구. 숲속 대장 나르고 나르고! 어이? 누구지? 어? 너흰 얼마 전에 결혼한 풍돌이와 풍순이? 어, 맞아, 나르고. 풍돌아, 제발! 제발! 힘내라, 풍돌이! 힘내라, 풍돌이! 힘내라! 풍덩이! 우리의 뿔을 받아라! 자! 헐! 자! 너희들이 도와준 덕분에 다른 수컷들을 물리치고 결혼할 수 있었어! 결혼 축하해! 고마워! 그런데 한 번만 더 도와줄 수 있어? 도와달라고? 뭔데? 뭔데? 우리가 살고 싶은 나무가 있는데 그 나무는 우리처럼 결혼을 했대. 나무가 결혼을 했다고? 정말? 두 나무가 마치 결혼한 것처럼 꼭 붙어서 산대. 두 나무가 붙어서 산다면? 이렇게? 그래, 우리도 그 나무에서 살면서 항상 꼭 붙어서 지내려고. 나르고 찾아줄 수 있지? 아이, 물론이지! 이 숲속 대장이 꼭 찾아줄게. 자, 이리 와. 그렇지. 그래, 꽉 잡아. 자, 그럼 출발! 찾아라, 찾아라. 두 나무가 딱 붙어있는 결혼한 나무를 찾아라. 찾았다. 아이, 저게 붙어있는 두 나무라고? 아, 와구콩. 이건 그냥 한 나무에서 줄기가 두 개 뻗은 거라고. 이건 그냥 한 나무구나. 다시 찾아야겠다. 찾아라 찾아라. 딱 붙어있는 저 나무 봐. 가운데가 딱 붙어있어. 와, 정말이네. 근데 이 나무도 그냥 한 나무 아니야? 아니야, 잘 봐. 뿌리가 다른 두 나무가 자라다가 이렇게 딱 붙은 거잖아.
우와, 이게 결혼한 나무구나. 나르고 고마워. 역시 숲속 대장이야. 에이, 뭐 이 정도 가지고. 나르고, 이 나무도 붙어있어. 뭐? 어디? 어디? 어? 우와, 이 나무는 아랫부분이 붙어있네. 그런데 두 나무가 좀 달라. 어? 달라? 껍질 모양이 다른 것 같긴 하고. 그래. 결혼을 했네. 결혼한 나무 또 찾았다. 고마워 나르고. 오늘은 이 결혼한 나무에서 살고 내일은 이 결혼한 나무에서 살고 왔다 갔다 하면서 살면 재밌겠다. 맞아. 풍돌아 풍순아, 결혼한 나무처럼 매일매일 꼭 붙어서 행복하게 살아. 나르고 숲속으로 오세요. 야야호 가만히 귀 기울여봐. 숲이 속삭이는 소리를. 원래는 두 나무지만 마치 한 나무처럼 평생을 꼭 붙어서 사는 결혼한 나무. 너희도 계속 행복하게 살아. 숲속으로 오세요. 대장 나르고!
정말 같은 나무인데 잎 색깔이 다르네. 내가 가지를 부러뜨렸어. 나무가 병들었나 봐. 어떡해. 나무도 으구으구 다르고 그만 울어 콩 먹어. 와구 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 안 먹어. 나무는 병들게 하고 나만 살겠다고 먹을 순 없어. 안 먹어. 언니가 숲을 지켜야 할 숲속 대장이 나무를 병들게 했어. 난 숲속 대장도 아니야. 나 숲을 떠날 거야. 뭐라고? 나무야, 지켜주지 못해서 미안해. 난 여기를 떠나지만 영원히 널 기억할게. 안녕 나무야. 공주머니 삼총사도 잘 있어. 다르고 멈춰 나르고. 누구지? 우와, 누구야? 나야 나 나르고. 우와 나무야, 너 괜찮은 거야? 괜찮아. 괜찮다고? 난 나뭇잎 색깔이 변해서 병든 줄 알았잖아. 나뭇잎 색깔이 변한 게 아니라 새로 난 잎이라 색깔이 다른 거야. 잘 봐. 새로 난 잎? 난 잎만 색깔이 달라. 크기도 작고. 아하, 가지 끝에 있는 잎은 새로 난 아기 잎이구나. 그래서 먼저 나온 잎들보다 색깔이 옅은 거였어. 와, 후유, 병든 게 아니고 새 잎을 내는 거라 정말 다행이다. 그때 왜 진작 안 알려준 거야? 걱정했잖아. 에이 참. 네가 내 가지를 부러뜨려서 얼마나 아팠는데 계속 안 알려주려다가 네가 떠난다니까 알려준 거라고. 그래? 나뭇가지 부러뜨린 건 정말 미안해. 근데 다른 나무도 새 잎은 색깔이 다를까? 응? 색깔이 다른지 이 숲속 대장 나르고가 다 찾아주마. 나르고! 이 나무도 가지 끝에 난 잎은 색이 달라. 그럼 이 잎도 새 잎? 잎도 새 잎? 와. 정말 새로 난 잎은 색깔이 다르구나. 새 잎을 내며 무럭무럭 자라는 나무를 위해서. 나르고는 역시 숲속 대장이야. 숲속으로 오세요. 야이.
다른 잎은 새로 나온 잎이래. 친구들도 숲에 오면 바로 나무의 새 잎을 꼭 찾아봐. 숲 속으로 오세요. 야야호 야야호. 푸르른 마음을 나눠 숲과 우리들은 친구. 숲속 대장 나르고. 연꽃과 수련. 꽃처럼 예쁜 진화통. 나르고라고 하려고 했는데. 에이, 꽃하면 피나콩이지. 맞아, 피나콩은 꽃처럼 예뻐. 예쁜 피나, 오예. 하, 그래도 숲속 대장 나르고는 모르는 꽃이 없어. 뿌라진 꽃, 수국, 마가리트. 오, 역시 숲속 대장이야. 너희 물 위에서도 꽃이 핀다는 거 알아? 응? 알아? 물 위에서? 꽃이? 이 숲속 대장이 구경시켜주지. 따라와. 나르고! 콩닥콩! 눈이 번쩍. 정말 물 위에서 꽃이 펴. 우와. 신기하다. 와, 피나콩처럼 정말 예쁘다. 예뻐. 이 꽃으로 말할 것 같으면 물에 피는 꽃 이름은 바로 연꽃. 하하. 땅. 땡? 틀렸다고? 누구야? 나야, 개굴. 나르고 틀렸어. 땡, 땡, 땡. 어? 연꽃이 아니라고? 그럼 뭐야? 뭐야? 응? 그건 수련이야, 수련. 수련? 연꽃이 아니라고? 어? 아, 누구 말이 맞는 거야? 물 위에 피는 꽃, 연꽃. 맞거든? 맞거든? 아이고, 아니거든. 연꽃은 바로 요거거든. 우와, 왕눈이 번쩍. 물 위에 피는 꽃이 또 있네. 또 신기하다. 어구. 아, 이 꽃도 티나콩처럼 예쁘다. 아, 그래, 연꽃.
내가 말한 꽃이 이 꽃이야. 아유, 뭐 근데 아까 그 꽃이랑 이 꽃이랑 똑같은데 뭐가 틀려? 뭐가 틀려? 아이고, 안 똑같거든. 자세히 보면 다르거든. 자세히 봐봐, 개꿀. 꽃이 핀 모양이 조금 달라. 우구구구. 그런 것 같기도 하고. 어? 잎도 조금 다른 것 같아. 뭐가 다르다는 거야? 아! 왕눈이 번쩍. 수련은 잎 한쪽이 쩍 갈라져 있어. 아이고, 조금 다르긴 다른 것 같긴 한데 많이 비슷하게 생겼잖아. 그거나 그거나. 개굴 아니지. 너랑 청설모랑 비슷하게 생겼다고 너보고 청설모라고 하면 좋아? 나 청설마니거든. 하늘 다람쥐거든. 그러니까 다 이름이 있는 거야. 두꺼비는 두꺼비고 나는 개구리고. 그러니까 수련은 수련이고 연꽃은 연꽃이고 둘 다 물 위에서 피고 어구어구. 나라고 꽃에 대해서 더 열심히 알아봐야겠다. 나도 연못에 오래 살면서 자세히 열심히 살펴봐서 안 거거든. 숲속 대장 나르고 꽃에 대해 자세히 알아봐 줌마. 숲속으로 오세요. 야야호 야야호. 속삭이는 소리를.